అందరికీ నమస్కారం అండి. ఈ మోక్షద ఏకాదశి మార్గశిర మాసంలో శుక్లపక్ష ఏకాదశి నవంబర్ 30న రాత్రి 9:29 ప్రారంభమవుతుంది. మరుసటి రోజు అంటే డిసెంబర్ 1 సాయంత్రం 7:01 ముగుస్తుంది. మోక్షద ఏకాదశి అనే పేరు వినగానే మోక్షాన్ని ప్రసాదించే ఏకాదశి అనే విషయం అర్థమైపోతుంది. మార్గశిర ఏకాదశిని మోక్షద ఏకాదశిగా పిలుస్తూ ఉంటారు. ఇక ఈరోజు ఏకాదశి వ్రతాన్ని చేయాలనుకునే వాళ్ళు ఉదయాన్నే తలస్నానం చేసి పరిశుభ్రమైన వస్త్రాలను ధరించాలి. ఇంటిని పూజా మందిరాన్ని పరిశుభ్రపరుచుకొని విష్ణుమూర్తి పటాన్ని అలంకరించుకోవాలి. విష్ణుమూర్తి ప్రతిమను పంచామృతాలతో అభిషేకించి షోడశోపచార పూజా విధానాన్ని పూర్తి చేయాలి. ఆ రోజంతా ఉపవాసం ఉండి విష్ణునామ సంకీర్తనలతో జాగరణ చేయాలి. మరునాడు ఉదయాన్నే పునర్పూజ చేసి నైవేద్యం సమర్పించడంతో ఏకాదశి వ్రతం పూర్తవుతుంది. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. స్వస్తిక్.